గుంటూరు నగరానికి ప్రధాన నీటి సోర్స్ అయినటువంటి కృష్ణా రివర్ నుంచి దాదాపు 30 కిలోమీటర్ల దూరం నుంచి రా వాటర్ పంపింగ్ చేయటం జరుగుతూ ఉంటుంది. అందులో ఇంటర్మీడియట్గా మంగళగిరి వద్ద కూడా ఇంకొక పంపింగ్ స్టేషన్ ఉన్నది. అక్కడ ఈరోజు మార్నింగ్ ఉదయం అంటే ఎర్లీ మార్నింగ్ 1 గంట అప్పుడు ట్రాన్స్ఫార్మర్ సడన్గా ఫెయిల్ అయిపోయి పవర్ సప్లై ఆగిపోయింది. మంగళగిరి వద్ద రా వాటర్ పంపింగ్ కూడా సడన్గా ఆగిపోయింది. ఈ ట్రాన్స్ఫార్మరు ఎందుకు సడన్గా ఆగిపోయింది అనేది ట్రాన్స్ఫార్మర్ల యొక్క నిపుణులను తీసుకొచ్చి రిపేర్ చేసే వాళ్ళని తీసుకొచ్చి పరిశీలించటం జరిగింది. ఇందులో ఇది ఒక 4 years క్రితము దీన్ని రిపేర్ చేసేసి అమర్చడం జరిగింది. కానీ ఇందులో మన మెయింటెనెన్స్ ప్రతి సంవత్సరము అందులో ఆయిల్ వరకు ఆయిల్ చూసుకొని అంటే బఫరు ట్యాంకులో ఆయిల్ ఉందా లేదో చూసుకొని ఆయిల్ మాత్రమే ట్రాన్స్ఫార్మర్ ఆయిల్ మాత్రమే పోయటం జరుగుతుంది. రిమైనింగ్ ఎటువంటి ప్రికాషన్స్ తీసుకోకపోవటం వల్ల కానివ్వండి. అదేవిధంగా ఇటీవల గత 4-5 రోజుల నుంచి విపరీతమైనటువంటి టెంపరేచర్ రైజ్ అవటం అంటే 40-45 degrees టెంపరేచర్ రైజ్ హెవీ టెంపరేచర్ వల్ల కూడా ఈ ట్రాన్స్ఫార్మర్లో ప్రాబ్లం అయి ఉంటుందని చెప్పేసి నిపుణులు చెప్పడం జరిగింది. ఈ ట్రాన్స్ఫార్మర్ను ఓపెన్ చేసి చూడగా ఈ ట్రాన్స్ఫార్మర్లో ఆయిల్తో పాటు నీరు కూడా మిక్స్ అయి ఉన్నది. ఎందుకు ఆయిల్తో ఇక్కడ నీరు ఎట్లా ఉంచి వచ్చిందనేది క్షుణ్ణంగా పరిశీలించిన తర్వాత ఇప్పుడు బయట టెంపరేచర్ ఎక్కువ ఉన్నప్పుడు ఈ యొక్క మాయిశ్చర్లో ఉన్న గాలిలో ఉన్నటువంటి మాయిశ్చర్ని లోపలికి వెళ్ళిపోయి అంటే మళ్ళా సాయంత్రం పూట చల్లబడినప్పుడు కండెన్స్ అయ్యి అది వాటర్గా మారి ఆ వాటరు ఈ ఆయిల్లో పడటం జరిగింది. ఈ ఆయిల్లో వాటర్ ఉండటం వల్ల ఆ రోజు అంటే నిన్న నైటు సడన్గా పవర్ సప్లై ఆగిపోయి మరలా వచ్చింది. వచ్చిన వెంటనే మోటార్స్ ఆన్ చేసిన వెంటనే ఈ పవరు హై వోల్టేజ్ తీసుకొని మనకి 420 volts ఉండాల్సింది రెగ్యులర్గా అది 480 volts తీసుకోవటం వల్ల సడన్గా పవరు ఆగిపోయింది. సో ఈ ట్రాన్స్ఫార్మర్ రిపేర్ చేయాలంటే మినిమము ఒక 2-3 days పడుతుందని చెప్పారు. సో అందువల్ల వాటర్ సప్లై ఆగిపోతుంది కాబట్టి టౌన్కి తర్వాత 3వ తారీఖున రంజాన్ పండుగ ఉంది కాబట్టి రెండో థాట్ ఆలోచించుకోకుండా దీని కెపాసిటీ 1000 kVA దీనికి సరిపడినటువంటి ఇంకొక ట్రాన్స్ఫార్మరు ఉండవల్లో ఉన్నటువంటి స్టాండ్ బై ట్రాన్స్ఫార్మర్ 1250 kVA ట్రాన్స్ఫార్మర్ని ఇమ్మీడియట్గా అక్కడి నుంచి ఇక్కడికి తీసుకొచ్చి మార్చాలని నిర్ణయం తీసుకొని వెంటనే ఉండవల్లో అక్కడ ఉన్నటువంటి ట్రాన్స్ఫార్మర్ని ఓపెన్ చేసేసి అంటే దాన్ని అక్కడ నుంచి రిమూవ్ చేసేసి మరలా ఇక్కడ మంగళగిరికి తేవటం జరిగింది. మంగళగిరిలో ఈ ట్రాన్స్ఫార్మర్ని తీసేసి ఇంకొక ట్రాన్స్ఫార్మర్ని ఏర్పరిచి దీనికి వెంటనే పవర్ సప్లైని రిస్టోర్ చేయటం జరిగింది. సో ఇక్కడ మంగళగిరిలో దాదాపు 3 పంప్ సెట్స్ ఉన్నది. ఈచ్ పంప్ సెట్ 50 mld వాటర్ని పంపింగ్ చేస్తుంది. అంటే ఈచ్ పంపు రేటింగు 20-33 cubic meter per hour. ఒక మోటార్ యొక్క కెపాసిటీ 535 HP, ఇంకో మోటారు 635 HP, అట్లానే డిఫరెంట్ హెచ్పితో ఉన్నటువంటి 3 మోటార్లు ఆల్మోస్ట్ 2 50 mld పంపింగ్ చేస్తుంది, ఒకటి మాత్రంకి 35 mld పంపింగ్ చేస్తుంది. ఇక్కడ ఉన్నటువంటి సంపులోని రా వాటర్ను డైరెక్ట్గా తక్కిలపాడు అంటే హెడ్ వాటర్ వర్క్స్కి పంపింగ్ చేయటం జరుగుతుంది. సో 3వ తారీఖున ఉన్నటువంటి రంజాన్ పండుగని దృష్టిలో పెట్టుకునే కానివ్వండి, గుంటూరులో ఉన్నటువంటి 9 లక్షల జనాభాతో పాటు 1 లక్ష ఫ్లోటింగ్ పాపులేషన్ అంటే ఇతర విలేజ్ల నుంచి వచ్చే జనాభా కానివ్వండి, అందరికీ మంచినీటి సరఫరా చేయాలి. ఇదే
మండు టెండలో ఒక్కరోజు వాటర్ సప్లై గ్యాప్ వచ్చినా కూడా చాలా ఇబ్బందులు వస్తాయి. కాబట్టి వెంటనే ఈ ట్రాన్స్ఫార్మర్ని అక్కడి నుంచి తీసుకొచ్చేసి ఇక్కడ అమర్చడం జరిగింది. ఇది దాదాపు ఒక 4 అవర్స్ టైం తీసుకుంది. అట్లానే ఈ రిపేర్ అయినటువంటి ట్రాన్స్ఫార్మర్ని మళ్ళా దాన్ని ఇంకో ట్రాన్స్ఫార్మర్ రిపేర్ యార్డ్కి వెంటనే పంపించడం జరిగింది. దీన్ని మళ్ళీ రిపేర్ చేసేసి వెంటనే ఇక్కడికి తర్వాత అమర్చడం జరుగుతుంది. ముఖ్యంగా ఇక్కడ వాటర్ సప్లైలో పంపింగ్ స్టేషన్లో చాలా వరకు పవరు ఆదా చేయటం జరిగింది. ఎలా అంటే ఇక్కడ ఉన్నటువంటి పంప్ సెట్స్ హెడ్ 42 మీటర్సు, కానీ అక్కడ యాక్చువల్గా ఆన్ సైటు గ్రౌండ్ మీద అవసరమైనది 30 మీటర్స్ హెడ్. అప్పట్లో పంప్ సెట్స్ ఇన్స్టాల్ చేసేటప్పుడు క్వశ్చన్ కింద తీసుకొని కొంచెం హై హెడ్ ఏమన్నా అప్ అండ్ డౌన్స్ వచ్చినప్పుడు కానీ పంపింగ్ ఫ్రిక్షన్ లాసెస్ కానీ ఏమన్నా పెరుగుతున్నప్పుడు హెడ్ ఎక్కువ కావాలి కాబట్టి ముందుగానే 30 మీటర్స్ హెడ్ బదులు 40 మీటర్స్ 42 మీటర్స్ తీసుకోవడం జరిగింది. ఈ యొక్క 12 మీటర్స్ హెడ్ వల్ల పవర్ కన్జప్షన్ కూడా ఎక్కువ ఉండి పవర్ ఛార్జెస్ ఎక్కువ వచ్చేవి. అలాంటప్పుడు మనము ఈ పవర్ ఛార్జెస్ని ఎట్లా తగ్గించాలని ఆలోచించి విఎఫ్డి డ్రైవ్స్ అంటే వేరియబుల్ ఫ్రీక్వెన్సీ డ్రైవ్స్ అనేవి ఏర్పాటు చేయడం జరిగింది. ఇక్కడ 3 పంప్ సెట్స్కి 3 వేరియబుల్ ఫ్రీక్వెన్సీ డ్రైవ్స్ ఏర్పాటు చేసి దాని నుంచి ఒక హెడ్ని తగ్గించేయటం వల్ల డిశ్చార్జ్ కూడా పెరిగింది. దీనివల్ల పవర్ ఛార్జెస్ ఆల్మోస్ట్ 50%, అంతకుముందు 25 to 30 lakhs వచ్చే పవరు ఆల్ ఆఫ్ ది సడన్గా 14 lakhsకి తగ్గిపోయిందనమాట. అంటే ఆల్మోస్ట్ 15 to 16 lakhs పవరు డిఫరెన్స్ వచ్చింది. సో ఈ విధంగా విఎఫ్డీలు మెయింటైన్ చేయడం వల్ల విఎఫ్డి కాస్ట్ కూడా ఎక్కువేం కాదు, అది ఓన్లీ 5 lakhs. ఆ విధంగా 3 మోటార్లకి 3 విఎఫ్డీలు ఏర్పాటు చేయటం జరిగింది. ఈ విఎఫ్డీలుని ఈ ఎండాకాలము చాలా కేర్గా తీసుకోవాలి, ఎందుకంటే అందులో ఈ టెంపరేచర్స్ ఎక్కువ పెరగటం వల్ల కూడా ఈ విఎఫ్డీస్ కూడా కొంచెము పాడయ్యే అవకాశం ఉంది. కాబట్టి వీటికి కూడా ఎయిర్ కండిషనింగ్ సిస్టమ్ ఏర్పాటు చేయడం జరిగింది. ఈ ఎయిర్ కండిషన్లో కాన్స్టెంట్గా టెంపరేచర్ మెయింటైన్ చేస్తూ ఈ విఎఫ్డీలు వల్ల పవర్ ఛార్జెస్ ఆల్మోస్ట్ ఒక 15 lakhs, అంటే సంవత్సరానికి 1,50 లక్షల వరకు పవర్ సేవింగ్ జరుగుతూ ఉంది. ఈ విధంగా అన్ని పంప్ సెట్స్ దగ్గర ఎక్కువ హెడ్ ఉన్న చోట వాటిని హెడ్ తగ్గించడం కోసం విఎఫ్డీస్ ఏర్పాటు చేయడం జరిగింది. దీనివల్ల చాలా లాభం ఉంది, పవర్ ఛార్జెస్ కన్జప్షన్ తక్కువ ఉంది. అట్లానే దానికి మోటార్ యొక్క స్పీడ్ని ఆర్పిఎంని తగ్గించటం వల్ల దాని యొక్క డిశ్చార్జ్ కూడా పెరిగింది. సో వెంటనే వితిన్ 4 అవర్స్లో ఈ యొక్క వాటర్ సప్లై రా వాటర్ పంపింగ్ స్టేషన్ని రెస్టోర్ చేసేసి వాటర్ సప్లై ఇవ్వటం జరిగింది. థ్యాంక్ యూ.